ওটা নি তোমার বিয়ার রায়বারি? বিয়া হয়ে যাচ্ছে। ভাইসাব, রায়বারে ধরছি। ভাইসাব, ধরছি। কঠিন মুরব্বি, কথার মাঝে কত হইছে, এমন বেশা হিকাইলায়, মরি যিয়ার টেকা পয়সা নাই উপাসে। এখন এক কাম করো, কুনু বায়দি বিয়া টিয়া বালা একটা নাই নি ধান্দা উন্দা, কুনুখানো ধান্দা উন্দা একটা করো। করলে তুই গিয়া কিতা অইবো, এখন কোমরো বেদনা করে, টেকা টুকাও নাই, তুরা বইতাম পারি নি আপনার কান্দাত বস? আরে, খাড়া থাক। এমন ধান্দা লাগাই। আগে আমার লগে অইয়া করো অইয়া আ। আটিয়া। আগে চক্কর হিক, মাত কথা হিক। অজেবর মাল হজেবো, হজেবর মাল অজেবো কিলা না নয়। আগে অখান হিক। এর বাদে টেকার অভাব ছাড়া অইবো। বুঝছত নি? জি, জি, জি। মাত কথা হিকা লাগে। আচ্ছা, আচ্ছা, আচ্ছা। এর বাদে গিয়া টেকা পাইছে। আচ্ছা, আচ্ছা, আচ্ছা। পয়লা টেকা পাইছে নায়। এখন ডাইল চাউল যেলান অউক, জোগাড় করার ব্যবস্থা করি দিমু, পাইবে, খাইবে। হুন, চল। এক জাগা বায় আইজ আমার এক সন্ধান আছে। হবায় যাই। যদি লাগি যায়, তেউ মাল মরবো, আয়। তো যাইতাম কি নি? চল, তার কি লইয়া আয়। এমন কাম কর। ই কে রে বো? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ই কে? আপনার পিএস রাখি দিছে? আমার ও লগে আর কি করে? এবলা তো নিজে ফুরা চউখে ফুরা ফুট ঠার করতাম পারি না, মাত কথা আমার ঠিক আছে। কুন আমল যে আপনারে কইছিলাম, এগু কইনা আমারে মিলাইতা, আমার ফুয়া গুতার লাগিয়া। কিছু খোঁজ খবর আমরার রাখরা উকরা নি। ও হো হো হো, কত কইনা আমার আতো আইতরা আর যাইতরা। বুঝছো নি? আমি ইলান বেতালা রায়বার। আমি 24 ঘন্টার ভিতরে কইনা বেটি জোগাড় করি দিয়া। ইয়ানু আল্লায় কত টেকা আমার পকেট খালি করি ফালাই দিতরায় নু। বুঝছো নি? দেখো, দেশর অবস্থা তো বুঝবাইতরায়, গাড়ি ভাড়াও বাড়ি গেছে ইটা। 10 টেকার জাগাত এখন 30 টেকা লাগে। এখন এক কাম করো, টেকা কিছু দেও, আমি বারোই। এই চামচা, তুই মাতিস না। বারোইয়া। আমরার মুরব্বিয়ে কিতা কইরা হুনো? ব্যবস্থা করমু। মনো করো তুমার অই গেছে, আমি লাগাইয়া দিয়ার একেবারে তড়িৎ গতিতে ভাই রে ভাই। তখন টেকা দিলা কত? এই, তুই এই, চামচা, তুই বো। গাড়ি ভাড়া না নি? এই যে আমি আমার রায়বারো, বেতালা রায়বারোর লগে মাতি। হয়। তো এক কাম করো, যে বো আত হারাও, আরো বার করো। 1000 টেকি কও, 1000 টেকি। আর এইখানে কিতা অইবো, তোর অইবো না আমার অইবো? এখন বাদে রাইত লইমু আইয়া আবার। এক কাম করো, ও টেকা 5000 দেও। হ্যাঁ? 5000 দেও। ইতা কিতা কও? বুঝছো নি? ও কইয়ারু। আর বাদ বাকি বাদে দিবায়, আগে বেটির ব্যবস্থা করিলাই। ইয়াও তো হাল্লায় 15,000 টেকা। কিতা কও তুমি, দিলাও টেকা। কিছু নেওয়াও লাগবে। এই চামচা, তুই হকালাত যা। বুঝছো নি? চিন্তা করো কেনে? দেও, টেকা দেও। আর যাই, গিয়া ব্যবস্থা আমি করিয়ার। এই, ছাত্তি বন্ধ করলে কেনে? সূর্যর আলো লাগলে আমার অসুবিধা, তুই বুঝোস না নি টাঙ্গা? আরে, আমার টেকা তুমি দেন দেখিয়া কিতা করছো? দিলাও, দিলাও, দিলাও। দেও, সকাল দেও, লেট করিও না। ও, দিলাম তোমার তানরে 1000 টেকা। আচ্ছা। বিয়ালে তোমার তানরে দিমু। হ্যাঁ। বুঝছো নি? তো বিয়ালে পয়সা রেডি রাখিও, আমি আইয়ার তৈয়ার করি লইয়া, জেলা নুও হইব, আর দোয়া করিও। কইনা নু আমার হলা হইতে হইব। আর আমার ন আরো কান কথা নু, বেআইন নু একটু হলা সুন্দর সান্দর থাকতে হইব। বুঝো না নি, আমি আবো তরতাজা বেআই রইয়া গেছে। অসুবিধা নাই, অসুবিধা নাই। তুমি চিনো নি? আল্লাহর মাঝে সরস পাইবায়, চিন্তা করিও না। বেতালা, বেতালা রে। চলো। এই, চামচা। ও, আইছি, আইছি। আল্লাহর আল্লাহ, গেলাম। আল্লাহর হুকুম হইলে না নি, বেতালার এবার এক গিটি লাইছে। ই ফিরা ফুয়ারে এক গিট্টো লাগাইয়া আল্লাহর হুকুম হইলে ছাড়। আল্লাহ, তুমি কবুল খান করো। দমলো, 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 দমলো। হেদিন যে আমরারে কইছলা, হ্যাঁ। এক সম্বন্ধ আছে আমরা বেতালা রায়বারর কাছে, তুরা মাতো, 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 মাতো। আরে মাতো। ওই যে কইছলাম, আমার এগু মেয়ে, কুনুবা গাইট খান লাগাইয়া দিলাইতে পারলে আমি একটু আরাম পাইলাম মনে, বুঝছো নি? হুরুতা দিন বের হইছইন, দেখইন না কুনুবা কুন্তা করতা পারইন নি? ও, এক নশা পাইছি। খুব বলা। অটাল সম্পদর মালিক। দেখুন, ও তড়িৎ গতিতে তুমার ইখান লাগাই দিন। লাগাই দিলাইলে অই যাইবোগি। গাড়ি, বাড়ি, একেবারে সব কিছু পুরা। কুনু কুন্তার অভাব অইতো নায়, তুমার ফুড়ি সুখে রইবো। যার কারণে অখান তুমার লাগি ভালা অইবো। এখন আমার ফিস টিস অতা আগে দেও। মাতিতরা যে, এমনে দামান বেটার ধন দৌলত আছে উছে নিতে? অভাব ছাড়া, পাঁচ ছয়খান গাড়ি আছে। আচ্ছা, আচ্ছা। ধন দৌলতর অভাব ছাড়া, টেকা পয়সার অভাব ছাড়া, বুঝছো নি? তুমার ফুড়ি ইনো সুখে থাকবো, গাড়ি ঘোড়া বেড়ে জাম করি তোয়া। এই যে, এতে আর দেখো। কুন্তার অভাব অইতো না। তে দেখো আর, আল্লাহর আওলা অইলে আর। তে আর আমার ফিস পৌঁছাই দেও। দিলাও, দিলাও, কিছু দিলাও, দিলাও। ফিস পৌঁছাই দেও। জলদি বার করো। তে যাও, অইবো, অইবো, অইবো। অইবো, আমরা যাও। বেতালা মুরব্বি, অমনে দিবা ঠিক করি, যাও। অইবো, যাও। যাও। বেতালা মুরব্বির লাগাল পাইছি তো, অইবো, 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 অইবো। বেতালা রায়বার সাব, তারিখ ওগু ফিস করলে কটা আদুক্কা রে। এই তুই আগে কইলে না। আমি তো ভুলি গেছি, আপনি তো নশা অত পাইলাইছি। তে আর তো সকাল কইলাইতে। আপনে হুনউক্কা, ও গ্রামর ভাইসাব। কিতা অইছে বা? ও ভাই, আপনার লগে মাত রইছে আমার বিশিষ্ট। মাত তো শেষ করিলিলাম না নি। বেতালা রায়বারে কিতা কইবা তুরা হুনউক্কা, আমার বেতালা রায়বার সাব আপনে ডাকিরা। আচ্ছা, কিতা কয়? কইতা, কইতা। আইজ বৃহস্পতিবার। আচ্ছা, আচ্ছা। কাইল শুক্রবারে তুমার ফুড়ি দেখাত আইয়ার। পাত্রপক্ষ লইয়া আইন। তে আইয়েন না, আইজ তো ঠিক আছে বৃহস্পতিবার, কাইলকে অইলো শুক্রবার। কাইলকে আইলেও ভালা অইবো। আমারও কুটুম খেশরে কিছু কওয়ার দরকার অইলে কইলিলাম। আর বেতালা রায়বার আমার খান যেলা অয় আর কি। মনে করো অই গেছে, অই গেছে। কামটা যেলা অয় ভাইসাব, অখানটা করিয়া দেউক্কা। অই গেছে, অই গেছে, যাও। তে আর ও খাই আইয়ার, পাত্রপক্ষ লইয়া আইন, ভাই, পাত্রর বাপ লইয়া আইন। যারা যারা আওয়ার, আইবা তুমি যাও। চা নাস্তা রেডি করিও, হকলতা জোগাড় করিও, যাও, আইমু আমরা। তে আর আল্লাহর আওলা। অয় যাও, আমরাও যাইয়ার গিয়া। আপনে কাম করউক্কা। ওলা ওই তো নশার হুনছি বাড়িত ধন সম্পত্তি আছে। আছে তো। চারটা গাড়িও আছে। আছে। নশার বাপর গেছে কিন্তু বড় অঙ্কের টেকা লইন না কেনে আপনে? ও এখন যেন যাইমু। ইয়া তো তারিখ দিমু, যে যাইতায় শুক্রবারে। আগে মাল দেও। কত লইবা? 1 লাখ নি? ও যা লই লইমু, 1 লাখ কান্দনে দিবা, হকলতা মাত কথা শেষ অইলে বাকি লইমু, আগে আর 20-50 হাজার লওয়া লাগবো। আমারে 50 হাজার দিলে আমি তুমার লগে আছে, নাইলে আমি মাইরদর খাইয়া তিতাত না। এই চোপ মারিব, দেখা যাও। ও, কই তো খালি মারো, খালি মারো। ফুয়াগুর লাগি বিয়া দেওয়াত লাগিয়া তো আরো বিপদো পড়লাম। ও, সাইন দরজার তলেদি হামাই দিব হিয়াল। ও তৈলাম রে বাবা, বাপে যা পারছি তা করছি। তখন তুমার নৌকা তুমি চালাইবা। আসসালামু আলাইকুম। ও টঙ্গু ভাইসাব। ও ভাইসাব। টঙ্গু ভাইসাব, ভাই, আমরা বেতালা রায়বারে সংবাদ আনছইন আপনার লাগি। কিতা সংবাদ? কাইল শুক্রবার, কাইল শুক্রবার আমি তারিখ দিয়া আইছি, আপনার লাগি কইনা বেটি এগু চাইছি। আমার লাগি না আমার ফুয়ার লাগি? আপনার ফুয়া লাগিয়া। ও নু কইন আমার লাগি। ও আপনার ফুয়া লাগিয়া কইয়া। ও কাইলকু দেখা যাইতায় কাইল শুক্রবার। বেআইন আমার কেমন সুন্দর সান্দর কিছু উগাল পাইলাই উলাই নি? বেআইন তো দেখছি মোটা সুটা আছইন না উচা। এখন বেআইনও তো মনে কয় ওলা নইবা, আমি তো আর বেআইন দেখছি না। অবশ্য বেআইর ভাবে বুঝা গেছে বেআইন মোটা তাজা। আমার লগে মিলবো তো, আমার তো বেআইনর লগর তো খায় কারবার। একেবারে বালা মতে মিলবো। তে যাউক, তে যাউক, আল্লায় আপনারে, আমি দোয়া করমু, আল্লায় আপনারে আরো বেশি রায়বারি করার তৌফিক দেউক্কা। আর তুমারে কই, আর তুমারে অতি শীঘ্রই আল্লায় বড় রায়বার বানাউক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনে আমরার আগে বই গেলেন। ওয়ালাইকুম আসসালাম। কিতা খবর রায়বার সাব? ও, আমরা আগে আইছি। ও আপনার বেআই, আর ও আপনার হুরু বেআই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ আলাইহি। বেআই, কিতা খবর? ভালা আছইন? জি, ভালা, ভালা, ভালা। আপনে ভালা আছইন? জি, ভালা। আপনে ভালা? জি। বেআই ভালা আছইন? হ্যাঁ, বেআই ভালা। আচ্ছা, আচ্ছা। আইছইন বউক্কা, বউক্কা আইছে রে ভাই। বউক্কা বেআই। বউক্কা। জি, মাশাআল্লাহ। বও, বও। বও, পুতরা বেটা, বও। বও। ভাই, বউক্কা, জি না, আপনারা বউক্কা, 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 আমরা তো বইছি। মাশাআল্লাহ, বাড়ি ঘর তো খুব সুন্দর আছে, আলহামদুলিল্লাহ। জি, আমার লগে আপনার খাটিবো। আল্লাহর হুকুম তো অইবো না নি? জি, জি, আর কইছেন যে আর বেতালা রায়বারে যেখান কইছেন আপনে মনে করলা ওখান রে সমাধান আপনারা দিবা, আর আপনারা আমার তো অইতো। জি, জি। আল্লাহর হুকুম অইলে বেআই আল্লাহ অইতো। জি, জি, আর বেতালা রায়বারে পাইলিছেন তে আল্লাহর হুকুম অইবো। জি, জি। অইবো। জি। কাম শুরু করি দেউক্কা। শুরু করি দেও। শুরু করি দেও। এখন মাল সামানা যা কিছু দিতায়, ফুড়ির লগে আগে জোগাড় করি লাও। জোগাড় টোগাড় করিয়া গিয়া আপনার পাত্রর বাড়ি ঘর তো দেখা যাইতায়। আগে গিয়া পাত্রর বাড়ি ঘর দেখো, দেখিয়া যদি পছন্দ অয়, তান তানোর তো পছন্দ, আপনার ফুড়ি অইছে, বাড়ি ঘর অইছে। তে এবলা তুমি তাইন গিয়া ফুয়ার বাড়ি ঘর দেখো, ফুয়া দেখো, দেখিয়া তুমার তানোর মাত কথা যেতখান মাতার মাতিবায়। এছাড়া তো আর করার কুন্তা নাই। না, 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 ঠিক কথা কইছইন বেতালা রায়বার সাব। ও, ওখান করো। তে আর বেয়াই। এখন কুন দিন যাইতা না যাইতা তারিখ দেও। বেয়াই, কুন দিন যাইতা পারবা আমার বাড়ি? তে আইজকে শুক্রবারে মনো করিলাও করছি। জি। আর বেশি ভালা অইবো মনো অয় সামনের শুক্রবারেও মনো অয় বেয়াই গেলে একটু ভালা অয় মনো অয়। অইবো বেয়াই, সমস্যা নাই। আমার ইটা অলরেডি আছে। ইটা কুনু সমস্যা নাই। তে আর আল্লাহর হলো রইলো আমরার তারিখ। জি, তে আমরা বেয়াইনর কাছে সালাম দিবা। ও বড় ভাইসাব। জি। আইজ দামদর বাড়ি আলা আইরা নি ভাই? ওই, ও, ও, ইতারে ও খাট বুয়াইতাম নাকি? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম আসসালাম। রায়বার সাব, ভালা আছইন নি? ভালা, ভালা। বউক্কা, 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 বউক্কা। বউক্কা। বউক্কা, বউক্কা, বেয়াই বউক্কা, বউক্কা, বউক্কা। বও, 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 বও। মাত কথা শুরু করউক্কা আপনারা। জি। আমার কাম যেখান আছিল, দুইও পক্ষরে মিলাইয়া দেওয়ার, আমি তো মিলাই দিলাই। জি, জি, আমরা খুশি অইছি। এখন আপনারা, আপনারার মাতউক্কা। আইছা, ড্রাইভারে কইলা, নশার বাড়ি জনে জনে ভরা। আমরা আইয়া দেখি আইছি তে রে ভাই, হুন, আইছি তে এমনেও ড্রাইভারে মনো অয় যেখান কইছইন, কিছু চউখ খাটাইয়া দেখমু না নি। আচ্ছা। আইছি বিয়ার বাড়ি মনো অইলো বুঝি, তানোর কিতা হুনলাম, 60খান গাড়ি না সাতখান গাড়ি, বুঝছো নি? হ্যাঁ। ওটাও কিছু দেখিয়া যাইমু আর মাত কথা মাতিয়া দোকান যাইমু। আচ্ছা, আচ্ছা তো ভাইসাব, মাত। বেয়াই, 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 কিতা কিছু কইলা নি? না, আমরা তুলা মাতিয়া আইলাম তো আমরা। জি। জি। বিয়ার বাড়ি দেখতাম। জি, জি, আইছইন তা সারাই, ই এলাকার সব। চলো না, আমরা কিছু আপনার কিতা আছে বলতে ওটা দেখিলাই, আর নসিবো যেটা আছে, ও যেটা আছে, ধন সম্পদ, গাড়ি গ্যারেজ উরেজ, ওটা দেখাও, আঠাই যাবা। ওই, ওই, ওই। আচ্ছা, তে উঠো, উঠো, আমরা দেখাইলাই আপনারে। দেখাইয়া আনো সব কিছু। ভাই, ও অইলো গি আপনার বিয়াইর গাড়ি। ওগালার গাড়ি ওখান অইলাম গি আমি আপনার বিয়াই। আচ্ছা, আচ্ছা। ওখান অইলা গি আপনার বিয়ানির। ই আল্লাহ, দুইজনের দোকান লাগে। জি, ও যে আমরা ঘরে ঘরে গাড়ি। আচ্ছা, আচ্ছা। ও গাড়ি ওখান অইলা গিয়া আমার ফুড়ির। বুঝছইন নি? তাইন ইখান কলেজো উলেজো যায়। আচ্ছা। অইলা গিয়া আপনার দামান যেন অইটা তানর গাড়ি। আচ্ছা, আচ্ছা। ও আমার যে বৌমা আইবা, তানর লাগি আমি অগ্রিম রেডি করি রাখি। আচ্ছা। ওখান অইলো গিয়া আপনার আর আমার যে নাতিন অইবা, ও তাইন তাইন জন্মর বাদে আর কি দাদায় আগে লইয়া থই দিছে তান লাগি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আল্লাহুম্মা বিসমিকা অমুকা, তুমি অমুকা, আমি অমুকা। তবে দেখছইন তো আমার গাড়ি। আর বেতালা রায়বারে আমারে শর্ট করিলিছইন। আশুদ্ধ। আশুদ্ধার উপরে শর্ট। আচ্ছা, আচ্ছা, ওকে। পছন্দ লাগছে না বলতে? আর লাগছে নাকি? তাই একবারে হেরেরা। হ্যাঁ। মনে হয় আর শুক্রবারে মনে করিলা রইল কথা, হ্যাঁ? আর হনো গেলে গিয়া আখতুক ছড়াই লিবা আমার বাড়িত। দাম ধরে লইয়া নি। ও, দাম ধরে লইয়া নিলে ঠিক আছে, ঠিক আছে, ঠিক আছে। ভাই। ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আচ্ছা, কিছু না খাওয়াইতাম পারলাম না ভাই। জি, আশুদ্ধ অই গেছে। জি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। কোথায় তোমার বিয়ার বাড়ি? ভাইসাব, ও রায়বার তো মারা করি দিছি আমি। সকাল। শুনো, টেকা খাওয়া ওটা ছাড়বায় নি। টেকা খাইয়া, হ্যাঁ, আর রায়বারি করা, হ্যাঁ। ইটা অইবো নি? কিতা দেখাইছলা আর কিতা করলা? আরে। ওটা নি সাতখান গাড়ি। কইছলা যেন গাড়ি, ইটা গাড়ি আছিল নি? তে ইটা কিতা আছিল? ইটা কিতা? বেটায় কইছে আমারে বেটার গাড়ি আছে, বাড়ি আছে, হকলতা আছে। আমি গিয়া দেখছি নি নাই, পেট্রোল ছাড়া গাড়ি। আমি তো বেটার কথার উপরে হুনছি, আর তুমারে আইয়া কথা কইছি আমি। ও, অইছে নি নিয়ম? নিয়ম মতো অইতে তুমি বিচার করিয়া যাও। তুমি রায়বার। আর বিচার কিতা দেখো, যেখান অইবার অই গেছে গিয়া। ইখান তো আর ভুল অই গেছে গি, ভুল তো স্বীকার আমি। হুনো, আর জীবনে ইজাত রায়বারিও করিও না, আর ইতা গরিবরে ধনী বানাইও না, আর ধনীরে গরিব বানানির চেষ্টা করিও না। আল্লার হাওলা যাও, আইজকু মুক্তি পাইলায়। আচ্ছা, রাখুয়া। সালাম আলাইকুম।